아주 먼 옛날 맑고 푸른 남해 바다 깊은 곳에는 아무도 모르는 신비한 세상이 있었습니다. 그곳은 바로 바다의 주인이신 용왕님이 다스리는 아름답고 거대한 용궁이었습니다. 평화롭던 용궁에 큰 근심이 생겼으니 바로 남해 용왕님이 이름 모를 깊은 병에 걸린 것입니다. 바닷속에 내로라 하는 훌륭한 명의들이 모두 모여 약을 올렸지만 아무런 소용이 없었습니다. 그러던 중 가장 나이가 많고 지혜로운 어이가 육지에 사는 토끼의 생간이 유일한 명약이라고 아뢰었습니다. 살 길을 찾은 용왕은 황급히 바닷속의 모든 대신들을 대전으로 불러 모았습니다. 용왕은 무트로 올라가 토끼의 간을 구해올 용감하고 충성스러운 신하를 찾았습니다. 하지만 물 밖으로 나가본 적이 없는 바다 생물들은 육지라는 말에 겁을 먹고 서로 눈치만 볼 뿐이었습니다. 화가 난 용왕이 피를 토하며 절망에 빠져 탄식할 때였습니다. 맨 뒷줄에 있던 말단 관리자라 별주부가 충성심 하나로 늠름하게 앞으로 나섰습니다. 자라는 자신은 물과 땅을 자유롭게 오갈 수 있으니 이 임무에 가장 적합하다고 아뢰었습니다. 용왕은 크게 기뻐하며 무태 짐승을 모르는 자라를 위해 화공을 불러 토끼의 그림을 그리게 했습니다. 토끼의 초상화를 소중히 품에 안은 자라는 반드시 토끼를 잡아오겠다고 굳게 맹세했습니다. 위험한 육지로 떠나는 자라를 보며 가족들은 눈물을 흘렸지만 자라의 결심을 꺾을 수는 없었습니다. 자라는 용왕님의 병을 고치겠다는 일념 하나로 쉬지 않고 수면을 향해 헤엄쳤습니다. 며칠 밤낮을 헤엄친 끝에 자라는 마침내 난생 처음 보는 아름다운 육지에 도착했습니다. 자라는 무거운 등딱지를 이끌고 험한 바위산과 깊은 숲속을 힘겹게 헤매고 다녔습니다. 수많은 산짐승을 만났지만 자라는 품속의 그림을 보며 진짜 토끼를 찾기 위해 애를 썼습니다. 며칠을 헤맨 끝에 마침내 양지 바른 꽃밭에서 평화롭게 놀고 있는 하얀 토끼를 발견했습니다. 그림과 똑같이 생긴 모습을 확인한 자라는 드디어 목표를 찾았다는 생각에 쾌재를 불렀습니다. 자라는 본심을 철저히 숨긴 채 아주 상냥하고 정중한 태도로 토끼에게 다가가 인사를 건넸습니다. 산속에서 평생을 살아온 토끼는 처음 보는 바다 생물인 자라에게 큰 호기심을 느꼈습니다. 자라는 토끼의 허영심을 자극하며 용왕님이 토끼의 지혜를 높이 사벼슬을 내리려 한다고 거짓말을 시작했습니다. 토끼는 처음에는 의심했지만 수공의 화려함과 엄청난 권력을 주겠다는 말에 점점 귀가 솔깃해졌습니다. 자라는 춥고 배고픈 산속 생활과 언제 맹수에게 잡아먹힐지 모르는 토끼의 처지를 콕 짚어 말했습니다. 그 말에 넘어간 토끼는 자신이 수공에서 높은 관리의 옷을 입고 떵떵거리며 사는 모습을 상상했습니다. 허영심에 가득 찬 토끼는 앞뒤 재지 않고 자라를 따라 용궁으로 가겠다고 약속하고 말았습니다. 두 짐승은 며칠을 걸어 마침내 파도가 철썩이는 푸른 바닷가 절벽에 도착했습니다. 하지만 끝없이 펼쳐진 깊고 거친 바다를 내려다보자 토끼는 덜컥 겁이 나 뒷걸음질을 쳤습니다. 그러자 자라는 물에 들어가 자신의 넓고 단단한 등을 내어주며 토끼를 다정하게 안심시켰습니다. 부귀영화에 눈이 먼 토끼는 결국 자라의 등에 넙죽 엎드려 바다로 들어갈 준비를 마쳤습니다. 자라는 토끼를 등에 업고 거센 파도를 가르며 깊은 바닷속으로 거침없이 헤엄쳐 들어갔습니다. 용왕님의 신비한 도술 덕분에 토끼는 물속에서도 전혀 숨이 막히지 않고 편안하게 눈을 뜰 수 있었습니다. 난생 처음 보는 오색 찬란한 산호초와 신비로운 물고기 떼의 모습에 토끼는 완전히 넋을 잃었습니다. 한참을 헤엄쳐 내려가자 마침내 진주와 호박으로 장식된 거대하고 눈부신 용궁의 정문이 나타났습니다. 험악하게 생긴 물고기 수문장들을 지나 토끼는 드디어 용왕님이 계신 화려한 대전으로 들어섰습니다. 어좌에 앉은 용왕을 뵙고도 토끼는 겁을 먹기는커녕 약속한 벼슬을 달라며 당당하게 목소리를 높였습니다. 하지만 용왕은 토끼를 보자마자 섬뜩한 미소를 지으며 무시무시한 본색을 드러냈습니다. 용왕의 불호령이 떨어지자마자 숨어있던 험악한 군사들이
벌떼처럼 달려들었습니다. 영문도 모른 채 꽁꽁 묶여 바닥에 내동댕이 쳐진 토끼는 너무 놀라 자라를 타급하게 불렀습니다. 하지만 자라는 차갑게 고개를 돌려버렸고 용왕은 토끼의 간을 꺼내 먹겠다고 소리쳤습니다. 그제야 자라의 꿰매 속아 넘어간 것을 깨달은 토끼는 억울하고 무서워 눈물을 뚝뚝 흘렸습니다. 서슬퍼런 칼날이 목에 닿기 직전 죽음의 문턱에서 토끼의 머릿속에 기발한 꾀가 번개처럼 스쳐 지나갔습니다. 울던 토끼가 갑자기 배를 잡고 미친 듯이 껄껄껄 웃어대자 용왕과 대신들은 어리둥절했습니다. 당황한 용왕이 호통을 치자 토끼는 아주 여유롭고 능청스러운 목소리로 희대의 거짓말을 시작했습니다. 토끼는 자신의 간이 너무 귀해서 평소에는 배를 갈라 간을 꺼낸 뒤 맑은 물에 씻어 산속 바위 밑에 숨겨두고 다닌다고 말했습니다. 그러면서 별주부가 진작 간이 필요하다고 귀띔만 해줬어도 챙겨왔을 텐데 그냥 데려와서 전하의 병을 못 고치게 생겼으니 답답해서 웃었다고 덧붙였습니다. 배에서 간을 꺼내어 숨겨놓고 다닌다는 말도 안 되는 궤변이었지만 무채 사정을 전혀 모르는 용왕과 바다 생물들은 그만 그 거짓말에 홀딱 속아 넘어가고 말았습니다. 토끼가 한술 더 떠 정 못 믿겠으면 당장 배를 갈라보라며 큰 소리를 치자 덜컥 겁이 난 용왕은 황급히 군사들을 물렸습니다. 토끼가 진짜 죽으면 영영간을 못 구할까 두려워진 용왕은 태도를 싹 바꾸어 토끼를 귀빈으로 대접하며 성대한 잔치를 베풀었습니다. 잔치가 끝나자 용왕은 토끼에게 어서 육지에 가서 그 귀한 간을 가져와 달라고 신신당부를 했습니다. 토끼는 겉으로는 충성스러운 척하며 속으로는 바보 같은 수국 무리들을 한껏 비웃으며 다시 자라의 등에 올랐습니다. 용왕님을 살릴 수 있다는 생각에 신이 난 자라는 바닷물이 두 쪽으로 갈라질 듯 맹렬하게 헤엄쳤습니다. 얼마나 달렸을까? 마침내 눈부신 햇살이 쏟아지는 그리운 육지의 모래사장이 보이기 시작했습니다. 못해 발이 채 닿기도 전에 토끼는 스프링처럼 튕겨올라 쏜살같이 안전한 바위 위로 뛰어올랐습니다. 목숨을 건진 토끼는 바위 위에서 배를 잡고 구르며 멍청한 자라를 마음껏 비웃었습니다. 세상에 간을 빼놓고 사는 짐승이 어디 있느냐? 미련한 용왕에게 내 똥이나 주워 먹으라고 전해라. 토끼는 약이 바짝 오른 자라를 뒤로 한 채 꼬리를 살랑거리며 깊은 숲속으로 영영 사라져버렸습니다. 그제야 토끼의 꾀에 완벽하게 속았다는 것을 깨달은 자라는 모래사장에 주저앉아 땅을 치며 통곡했습니다. 빈손으로 용궁에 돌아온 자라는 용왕 앞에 엎드려 자신의 어리석음을 벌하고 목을 쳐달라고 청했습니다. 처음에는 크게 분노하려던 용왕은 이내 깊은 한숨을 쉬며 눈을 감고 생각에 잠겼습니다. 자신의 목숨을 지키기 위해 기지를 발휘한 토끼가 옳다. 남의 생명을 빼앗아 내 명을 이으려 한 내 욕심이 지나쳤구나. 용왕은 큰 깨달음을 얻고 자라를 용서했습니다. 자신의 헛된 욕심을 뉘우친 용왕은 억지로 병을 고치려 하지 않았고 무생명을 존중하게 된 바닷속 용궁은 다시금 영원한 평화를 되찾았답니다.